ได้ฮับความเมตต๋าจากตางสถานีวิทยุ FM 104.5 ของวัดฝายหิน สถานีเพื่อพระพุทธศาสนา สถานีเพื่อการศึกษา โดยตี้มีต้านพระครูสมุห์ วิศวัตร วรกิจโจ นายสถานี และเจ้าอธิการของวัดฝายหิน ต้านได้เมตต๋าอาตมาภาพมาหลายปี๋ดีดัก สถานีนี้ FM 104.5 ของวัดฝายหิน จะเกิดขึ้นบ่ได้ ถ้าหากบ่มีต้านพระเดชพระคุณต้านพระครูปริยัติยานุศาสตร์ อดีตรองเจ้าคณะอำเภอเมืองจังหวัดเจียงใหม่ของเฮา ได้เมตต๋า ได้อู้เอ่ยกั๋น ได้หื้อความเมตต๋าคอมเมนต์ติชมกั๋น ครูบาอาจ๋ารย์หลายผู้หลายต้าน ได้คอมเมนต์ได้ติชมกั๋น และบัณฑิตนักปราชญ์หลายๆ ต้านตวยกั๋น และศรัทธาญาติโยมผู้ชมธรรมตวย ญาติโยมตังหลาย ติเปื้อก่อ บ่ได้ติเปื้อทำลาย ฮ้ายดีดีห่าง ก็นึกหาว่าเณรน้อยตั๋วนี้เป๋นลูกเป๋นหลาน ปะได้ติได้ชมได้ เพราะหยัง ญาติโยม ค่ำมา 4 โมงมาแลงจ๋นเถิง 2 ทุ่ม อาตมาจะเอาเทปเก่าๆ ตี้ไว้ตี้อู้ผ่านมา เปิดส่งไปตางเฟซบุ๊ก ไปตางไลน์ ไปตางเมสเซนเจอร์ ไปตางยูทูบ โดยเฉพาะยูทูบฟังได้ตลอดเวลา เปิดเข้าไปว่าเณรน้อยสังเหลือ ก็เปิดฟังได้ เนี่ย ญาติโยมตังหลาย ยุคนี้เป๋นยุคดิจิตอล ยุคไฮเทค เฮาต้องตวยตัน หลายๆ สิ่งหลายๆ อย่างตี้บ่จ้าง จ๋ำเป๋นต้องจ้าง ต้องหื้อจ้างเปิ้นมาสอน ลูกหลานมาสอนตี้เปิ้นจ้างคอมพิวเตอร์ มาบ่ค่อยจ้าง เพราะฉะนั้นญาติโยมตังหลาย ถูกผิดพ่อง ถูกพ่อง ดีพ่อง เสียพ่อง เป๋นของธรรมดา อาตมาได้ฮับความเมตต๋าจากครูบาอาจ๋ารย์มาเมินนานหลายปี๋ ญาติโยมตังหลาย คนเฮานั้น อย่างตี้อาตมาอู้เป๋นบทกลอนว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังมา ก็หลายปี๋ดีดัก ยังบ่จบบ่เสี้ยงก็เดียว ก็ญาติโยมก็จะหันได้ ว่าภาษิตบทนี้ เป๋นจริงอย่างตี้เปิ้นว่าไว้ก่อ เปิ้นเขียนไว้ก่อ เปิ้นนิ ลิขิตไว้ก่อ เปิ้นกึ๊ดไว้ก่อ ยิ่งวันทั่วโลก ยิ่งฮ้อนยิ่งแห้ง ฆ่าแรงฆ่าแตงฟัน ฆ่าลันฟันแตงกั๋น นักหนาปะปาน แม้กระทั่งประเทศไทยของเฮา ต๋ายวันหลายๆ สิบ เพราะฉะนั้นเปรียบเสมือนได้กับว่า ปลาตี้มีจีวิตยืนยาว อยู่ได้ก็เพราะอาศัยปาก เป๋นสิ่งสำคัญ แต่ก็เพราะปากนั่นแหละ ปลาก็เลยติดเบ็ด เสียจีวิตโดยได้ง่าย ปลาหมอเสีย ต๋ายเพราะปาก เช่นภาษิต เหมือนกั๋นกับภาษิต วาจาสุภาษิตจากปาก จะทำหื้อคนเฮาประสบความสำเร็จ ได้ฮับความเจริญก้าวหน้าในชีวิต แต่ก็เพราะวาจาพุทธภาษิต จากปากเพียงกำเดียว บางครั้งแม้แต่ชีวิตก็ยากจะฮักษาไว้ได้ ญาติโยมนำมากึ๊ดก้อยกั๋นสักหน่อย ว่าวาจา ภาษา วาจาสุภาษิตคืออะหยัง อู้กั๋นง่ายๆ วาจาสุภาษิตหมายเถิงกำอู้ตี้คนอู้นั้นกลั่นกรองไว้ดีแล้ว ด้วยใจ๋ตี้ผ่องใส บ่ใจ้สักแต่อู้ อวัยวะในร่างกายของคนเฮาก็แปลก อวัยวะนะ ในร่างกายของคนเฮา นี่มันก็แปลกบางที ต๋ามีหน้าตี้ผ่อ ต๋ามีหน้าตี้ผ่ออย่างเดียว ธรรมชาติเปิ้นหื้อมาสองจั๊น หูก็มีหน้าตี้ฟังอย่างเดียว ธรรมชาติเปิ้นหื้อมาสองหู แต่ปากมีหน้าตี้สองอย่าง คือทั้งกิ๋นทั้งอู้ ธรรมชาติกลับหื้อมาเพียงปากเดียว แสดงว่าธรรมชาติต้องก๋านเฮา คนผ่อหื้อนัก หื้อฟังหื้อนัก แต่อู้หื้อน้อยๆ หื้อมีสติคอยระมัดระวัง จะกิ๋นก็กิ๋นหื้อปอเหมาะ จะอู้ก็อู้หื้อปอดี นี่คือลักษณะกำอู้ตี้ปอเหมาะปอดี เป๋นคุณทั้งแก่ตั๋วผู้อู้และผู้ฟัง เปิ้นฮ้องวาจาสุภาษิต เพราะฉะนั้น เฮาลองอู้กั๋นสักหน้อย อย่างน้อยๆ เนี่ย อู้ ญาติโยมฟัง 1 ชั่วโมงโดยประมาณ กึ๊ดว่ามีสาระ มีสาระ บ่ว่าจะเป๋นสุภาษิตก็เป๋นธรรมะขององค์พระสัมมาสัมพุทธเจ้าก็อู้หื้อฟัง ฟังอย่างน้อยๆ คลายเหงา แถมซ้ำเวลานี่เป๋นเวลาตี้เหมาะ หลายตี้หลายหน ก็ยังเววนอยู่กับเรื่องของโควิด จะไปไหนก็กั๋วโควิด ต้องปิดปากปิดหูดัง เวลาก็เวลาเหมาะ 10 โมงจ๋นเถิง 11 โมง เป๋นเวลาตี้หลายหลายต้าน คนเฒ่าคนแก่ อี่ป้ออี่แม่ ก่ำลังทำกับข้าวกับป๋าหื้อลูกหลานต้านเต้าได้กิ๋นกั๋น ลากวิทยุมาฟัง ลากโทรศัพท์มาฟัง พิมพ์เข้าไปว่าเณรน้อยสังเหลือ ฟังได้ตางยูทูบ เพราะฉะนั้นลองฟังลอ ว่าวาจาสุภาษิตมันยังเป๋นอย่างใด นึ่งจ๋ำเป๋นต้องเป๋นอู้กำอู้ตี้ดีๆ ตี้จริงๆ บ่ใจ้กำอู้ตี้แต่งขึ้น บ่ใจ้กำอู้แต่งขึ้น กำมีแป๋งใส่ กำบ่ใหญ่แป๋งเอา นั่นน่ะคือกำแต่ง เป๋นกำอู้ตี้บ่คลาดเคลื่อนจากความเป๋นจริง บ่บิดเบือนเหมือนความจริง บ่บิดเบือนความจริง บ่เสริมความ บ่อำความ ต้องเป๋นเรื่องจริงๆ แต๊ๆ นะ ก็อย่างตี้บอก กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอาเนี่ย บ่ดี บ่ใจ้กำแต๊ ต้องเป๋นกำสุภาพ เป๋นกำอู้ตี้ไพเราะ ม่วนหู ตี้กลั่นออกมาจากน้ำใจ๋ตี้บริสุทธิ์ บ่เป๋นกำหยาบ บ่เป๋นกำด่า กำประชดประชัน กำเสียดสี กำหยาบนั้น ฟังแล้วมันบ่ม่วนหู บ่ม่วนหู แค่นึกก็เถิงก็ระคายใจ๋ อู้แล้วก่อหื้อเกิดประโยชน์ เกิดผลดีทั้งคนอู้และคนฟัง ถึงแม้กำอู้นั้นจะแต๊ และเป๋นกำสุภาพ แต่ถ้าอู้แล้วบ่เกิดประโยชน์ มันบ่เกิดประโยชน์อะหยัง กลับจะทำโต้ษ กลับจะหื้อโต้ษ ทำโต้ษ เกิดโต้ษ ก็บ่ควรจะอู้ อู้ด้วยจิตเมตต๋า อู้ด้วยความปรารถนาดี อยากหื้อคนฟังมีความสุข มีความเจริญยิ่งๆ ขึ้นไป ในข้อนี้หมายถึงว่า แม้จะอู้แต๊เป๋นกำสุภาพ อู้แล้วเกิดประโยชน์ แต่ถ้าจิตยังคิดโขด มีความริษยา ก็ยังบ่สมควรจะอู้ เพราะผู้ฟังอาจฮับบ่ได้ ถ้อยกำตี้อู้ด้วยจิตขุ่นมัว แม้เพียงประโยคเดียว อาจก่อหื้อเกิดความเสียหายร้ายแรงอย่างตี้บ่อาจจะประมาณได้ อู้หื้อมันถูกกาลเทศะ แม้ใจ๊กำอู้ตี้ดี เป๋นกำแต๊ เป๋นกำสุภาพ เป๋นกำอู้ตี้มีประโยชน์ และอู้ด้วยจิตเมตต๋า แต่ถ้าผิดจังหวะ ก็บ่ถูกกาลเทศะ คนฟังก็บ่พร้อมตี้จะฟังแล้ว จะก่อหื้อเกิดก๋านผลเสียหายได้ เช่น ก๋ายเป๋นประจาน หรือว่าจับผิดกั๋นไป อู้ถูกเวลา คือฮู้ว่าในสถานะแบบไหน อย่างใด เหตุก๋ารณ์แวดล้อม เช่น ถึงจะสมควรจะอู้ หากอู้ออกไปแล้ว จะมีผลดีหรือผลเสียอยู่พ่อง ผลเสียอย่างใด อย่างเช่นว่า มีความหวังดี อยากเตือนเปื้อน บ่หื้อกิ๋นเหล้า แต่ไปเตือนขณะเปื้อนก่ำลังเมาอยู่ ในหมู่เปื้อนฝูง ทำหื้อเปิ้นเสียหน้า อย่างนี้นอกจากเปิ้นจะบ่ฟังแล้ว เฮาอาจจะเจ็บตั๋วได้ คนหลวก บ่ใจ้เป๋นคนแต่อู้เต้าอั้น ต้องนั่งนิ่งหื้อเป๋นตวย บ่ปากตวย คนตี้อู้เป๋น ต้องฮู้ในสิ่งตี้บ่ควรอู้ หื้อยิ่งกว่าสิ่งตี้ควรจะอู้ อย่างทูตสันสวะ ทูตสันสวะไมตรี เอกอัครราชทูต อย่างหมู่เนี่ยนะ อย่างญาติโยมตังก๋อยเนาะ อาตมาได้หันบทความของหลวงปู่หลวงพ่อ ปล่อยวางอดีต ก๋านปล่อยวางอดีต ปล่อยวางอนาคต หื้ออยู่กับปัจจุบัน คนเฮาส่วนมาก ตุ๊กข์กับอดีต ตุ๊กข์กับอนาคต เพราะบ่มีสติหันประโยชน์กับปัจจุบันตี้เกยทำหื้อเฮาเป๋นตุ๊กข์ เพราะเหตุอย่างเนี้ย ในตางพระพุทธศาสนาเลยเน้นไปตี้ศีล สมาธิ ปัญญา เพราะถ้าเฮามีศีล มีสติ มีสมาธิ ก็เกิดปัญญา ปัญญาตี้หันโลกต๋ามความเป๋นจริง ด้วยใจ๋ตี้ตั้งมั่น ตื่นฮู้เบิกบาน มีสติหยุดบันทึกสิ่งตี้บ่ดีทางก๋าย วาจา ใจ๋ ทุกสิ่งทุกอย่างตี้เกิดขึ้นนั้น เกิดขึ้นกับชีวิตของเฮา แถมคนอื่นตวย แม้กระทั่งสัตว์สิ่งหิ่งห้อย มันก็เป๋นแบบนั้นเอง บ่มีอะหยังเกิดขึ้นมาลอยๆ บ่มีอะหยังเกิดขึ้นมาด้วยความบังเอิญ ก็ตึงบอกสัตว์โลกย่อมเป๋นไปแต่กรรม ต๋ามกรรม กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ตั๋วเฮาเองก็แบบเดียวกั๋น ชีวิตของคนเฮา เป๋นไปต๋ามเหตุปัจจัยตี้เฮาได้สร้าง ได้สั่งสม ได้ทำมาเอง เฮาทำมาเอง แบบว่าทางก๋าย ทางวาจา ทางใจ๋ ทั้งนั้น เมื่อมีเหตุมันก็มีผล เมื่อปัจจัยตี้พร้อม ถึงพร้อม กรรมส่งผล ส่งผลดีพ่อง ส่งผลฮ้ายพ่อง ก็ทำหื้อเฮาสะสมมาเอง เมื่อหมดเหตุ ผลมันก็เป๋น ก็ดันไปเอง เมื่อหมดเหตุ ผลมันก็ดับไปเอง เฮาต้องมีสติฮู้เต้าตัน เฮาเป๋นจาวพุทธ ต้องเจื้อในเรื่องของกรรม เคารพกฎของธรรมชาติ เฮาบ่สามารถเปลี่ยนแปลงอดีตได้ และบ่สามารถทำหื้อทุกสิ่งทุกอย่างเป๋นอย่างใจ๋ของเฮาได้หรอก ลองมีสติ อยู่กับลมหายใจ๋ อยู่กับลมหายใจ๋เข้าออก แต่แค่เฮาหายใจ๋เข้าออก 1 นาที ทุกสิ่งทุกอย่างจะดีจะฮ้ายอย่างใด มันก๋ายเป๋นเรื่องอดีตไปตันที อันนี้คือลักษณะ อย่างน้อยๆ ญาติโยมตังหลาย ยอมฮับฟังความกึ๊ดหันของคนอื่น บ่ด่วนปฏิเสธ มาเถิงคราวอู้ ก็สามารถทำหื้อคนฟัง อู้คนอื่นฟัง เมื่อฮู้จักก๋ำหนดขอบเขตของก๋านอู้หื้อกะทัดรัด จัดเนื้อความตึงหมดตี้จะอู้ ทำใจ๋ เข้าใจ๋เนื้อความตึงหมดโดยละเอียดต๋ามความเป๋นจริง ทำหื้อคนอื่นเข้าใจ๋ตวยได้ ญาติโยมตังหลาย คนใดเข้าไปสู่บริษัทตี้อู้กำหยาบคาย ตี้บ่สะทกสะท้าน ก็ยังกำอู้มันเสีย บ่ปกติ ข่าวสารอู้จ๋นหมดความสงสัย เมื่อมาถูกถามมันก็โขด คนนั้นย่อมควรทำหน้าตี้ทูต โต้ษของก๋านด่า เปิ้นฮ้องบริพาท เปื้อนพรหมจรรย์ ผู้ด่าบริพาทเปื้อนพรหมจรรย์คือพระสงฆ์ และผู้ปฏิบัติธรรมติเตียนพระอริยเจ้า จะประสบความฉิบหาย 11 ประก๋าน เปิ้นตึงบอกโบราณ อย่าติเตียนพระพุทธเจ้า อย่าติเตียนพระสงฆ์ อย่าติเตียนพระธรรม สองอย่าง สามอย่าง อย่างสุดท้ายเนี่ย อย่าติเตียนพระธรรม พระธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า เฮาต้องปฏิบัติก่อย ตึงค่อยเจื้อ ตึงค่อยเจื้อ พระพุทธ พระธรรม พระสงฆ์ พระรัตนตรัย สามอย่างเนี่ย พุทธ พระธรรม พระสงฆ์ นี่คือพระรัตนตรัย ตี้ทำหื้อเจริญงอกงาม เจริญรุ่งเรืองในชีวิตของเฮาได้ มีพระพุทธ มีพระธรรม มีพระสงฆ์ ตี้คอยเอามาอู้ มาจื้อ ตี้เตือนหื้อฟัง พระธรรมหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เปิ้นเอามาอู้หื้อฟัง เพราะฉะนั้น บ่บรรลุธรรมก็ตน ก็คนยังบ่บรรลุ เสื่อมจากธรรมก็บรรลุ เสื่อมจากธรรมตี้บรรลุแล้ว สัจธรรมของพระภิกษุนั้นย่อมบ่ผ่องแผ้ว อันโรคภัยไข้เจ็บของอาตมาเนี่ยแย่ ญาติโยมตังหลาย ยิ่งวันยิ่งแย่ ต้องทนฟังไปหน้อยนึ่ง เสียงหวัดเสียงไอ ญาติโยมหุ้นส่วนธรรมตังหลาย คนตี้มีวาจาสุภาษิตมาข้ามภพข้ามชาติ จะมีลักษณะเสียงตี้สมบูรณ์ของมหาบุรุษ ซึ่งมีในลักษณะอย่างนี้ แจ่มใส บ่แหบเครือ ชัดเจนถ้อยคำ ชัดถ้อยชัดคำ บ่ติดขัด ไพเราะอ่อนหวาน เสนาะหู กลมกล่อม บ่แตกบ่พร่า ซึ่งมีกังวาน เป๋นแบบนี้ลอ ทุกวันทุกเมื่อเจื้อวัน ญาติโยมก็จะหันได้ว่า คนเฮานั้น ละเลยในหลายๆ สิ่งหลายๆ อย่าง ละเลยในหลายๆ สิ่งหลายอย่าง พระพุทธ พระธรรม พระสงฆ์ เลือกเอาครูบาอาจ๋ารย์ อย่างหลายๆ ตี้ หลายๆ แห่ง หลายๆ หน ต้นไม้ตี้ได้ฮับก๋านดูแล หื้อน้ำหื้อปุ๋ย ไปบำรุงลำต้นจ๋นสมบูรณ์ เมื่อเถิงเวลาแล้วก็ย่อมออกดอกออกผล หื้อแก่เจ้าของฉันใด คนตี้ได้ฮับก๋านเลี้ยงดู ใหญ่หน้ากล้าบาน เมื่อมีโอกาสย่อมตอบแทนบุญคุณป้อแม่ และผู้มีอุปการะคุณฉันนั้น เปรียบเสมือนทองคำแท้หรือไม่ ทองคำแท้หรือไม่ โดนไฟก็ฮู้ คนดีแต๊นะหรือ คนดีแต๊หรือไม่ ผ่อตรงตี้ว่า ตั๊ดตี้ว่าเลี้ยงป้อเลี้ยงแม่ ถ้าดีจริง ต้องเลี้ยงป้อแม่ ถ้าบ่เลี้ยงแสดงว่าบ่ดีจริง กับพวกเป๋นทอง ไอ้พวกทองชุบทองเก๊ พระคุณของป้อของแม่นั้นเหลือจะขนาดนับ ญาติโยมมวลชนธรรมตังหลาย อาตมาป้อแม่หนีไปแล้ว ต๋ายหนีหมดไปแล้ว องค์พระสัมมาสัมพุทธเจ้า เปิ้นอุปมาว่า ถ้าลูกจะพึงวางป้อวางแม่ไว้บนบ่าตึงสองข้างของตั๋ว วางไว้บนบ่านี่นะ ประคับประคองเปิ้น หื้ออยู่บนบ่า หื้ออยู่บนบ่านั้น ป้อนข้าวป้อนน้ำ นะ หื้อเปิ้นถ่ายอุจจาระปัสสาวะบนบ่านั้น ตึงหมดตึงมวล แม้ลูกจะมีอายุเถิง 100 ปี๋ และปรนนิบัติเปิ้น หื้อจ๋นตลอดจีวิตก็ยังนับว่าตอบแตนบุญคุณของเปิ้นบ่หมด อันนี้พุทธเจ้าเปิ้นว่าไว้ ยังมีอุปมา มีอุปมาไว้ว่า ถ้าเฮาใจ๊ต๊องฟ้า อันนี้ใผได้ยินเพลงเปิ้นฮ้องสมัยเป๋นละอ่อน ถ้าเฮาใจ๊ท้องฟ้าเป๋นแตนกระดาษ ใจ๊เขาพระสุเมรุแตนปากกา เอาน้ำในมหาสมุทรแตนหมึก เขียนบรรยายบุญคุณของป้อของแม่ จ๋นท้องฟ้าเต็มไปด้วยอักษร ภูเขาพระสุเมรุสึกกร่อนจ๋นหมด น้ำในมหาสมุทรเหือดแห้ง ก็ยังบรรยายคุณของป้อของแม่บ่หมด บิดามารดาเป๋นผู้มีพระคุณอันยิ่งใหญ่ของลูก สรุป หื้อญาติโยมฟังง่ายๆ เฮาหันกั๋นทุกเมื่อเจื้อวันข่าวคราว ตี้ตี๋ลันปันแตงป้อแม่ ฆ่าป้อฆ่าแม่ หันกั๋นนักหนาปาปาน อยู่ทุกเมื่อเจื้อวัน หมู่นี้เป๋นพวกตี้บ่ค่อยได้เอาศีลเอาธรรมเข้าไปในใส่หัวจิตหัวใจ๋ ญาติโยมตังหลาย เป๋นต้นแบบ ป้อแม่เนี่ยเป๋นต้นแบบตางก๋าย แบบเป๋นสิ่งตี้จ๋ำเป๋น ในก๋านทำหื้อเฮาหลายๆ ทุกๆ คนในโลก ตี้มีค่าสูงขึ้น ตั๋วอย่างเช่นก้อนดิน ดินเหนียวธรรมดาธรรมดา ถ้าหากนำมาใส่แบบพิมพ์ แล้วพิมพ์เป๋นตุ๊กต๋า พิมพ์เป๋นพระสมเด็จ พิมพ์เป๋นพระอันนั้นอันนี้ ก็ทำหื้อดินก้อนนั้นมีค่าขึ้น ญาติโยมก็จะหันได้ เอาดินมาปั้นเป๋นพระรอดมหาวัน โบราณนะ 1,200 กว่าปี๋ 1,600 กว่าปี๋ เอามาปั้นเป๋นพระเปิมพระโค้งอย่างต่างๆ มีค่าขึ้นมาทันที บ่ว่าจะใหม่ บ่ว่าจะเก่า ถ้าเป๋นของยุคเก่าก็แปง เป๋นเครื่องประดับ เป๋นเครื่องอาถรรพ์ ดินก้อนเดียว ดินก้อนเดียวกั๋นเนี่ย ถ้าได้แบบตี้ดี ถ้าได้แบบตี้ดีกว่าขึ้นมา เช่น แบบพระพุทธรูป ดินเหนียวก้อนนี้จะทรงคุณค่านักขึ้น ผู้คนกราบไหว้ปู๋จา จะหันได้ว่าคุณค่าของดินเหนียวก้อนนี้ ขึ้นอยู่กับแม่พิมพ์ ก็อย่างญาติโยมลองกึ๊ดกั๋นเต๊อะ เบญจภาคีพระของละปูน พระดอนแปงตี้สุด องค์ละหลายสิบล้าน หลายร้อยล้าน ถ้าใผมี ต้องแต๊ตวย ต้อง 1,600 ปี๋ตวย ในทำนองเดียวกั๋น ญาติโยมตังหลาย ก๋านเกิดของสัตว์ เช่น จ๊าง ม้า งัว ควาย สัตว์ตี้งิ่งห้อย แม้จะมีปัญญาติดตั๋วมาสักขนาดไหนก็จ้าง ก็บ่สามารถทำความดีได้เต๋มตี้ นับว่าเป๋นโจคดีของเฮาตี้เกิดมาเป๋นคน ได้โครงสร้าง โครงร่างตี้ประเสริฐกว่าสัตว์หลายๆ อย่างนะ เหมาะในก๋านทำความดีทุกอย่าง เฮาเลยสามารถใจ๊ความฮู้ความสามารถประกอบคุณงามความดีได้เต๋มตี้ ทั้งนี้ก็เพราะเฮามีป้อมีแม่เป๋นต้นแบบตางก๋ายนั่นเอง ญาติโยมลองกึ๊ดก่อนนะ เลยสมญานามของป้อของแม่ สมญานามของป้อของแม่นั้นอู้ได้ว่า เปิ้นเป๋นตังพรหมของโลก เป๋นเตวดาคนแรกของโลก แถมเป๋นครูคนแรกของโลก และเป๋นพระอรหันต์ของโลก ซึ่งจะอู้หื้อญาติโยมฟังได้แบบนี้ ป้อแม่เป๋นพรหมของโลกอย่างไร พรหมมันมีสี่หน้า ญาติโยมตังหลาย พรหมมันมีสี่หน้า ก็คือพรหมวิหารสี่ประก๋าน เมตตา กรุณา มุทิตา อุเบกขา เมตตาคือมีความปรารถนาดีต่อลูก บ่มีตี้สิ้นสุด ญาติโยมก็จะหันได้ ถ้าใผผ่อข่าวผ่อทีวี หลายคนตี้ลูกติดคุกติดตาราง ตี๋ลันฟันแตง ฆ่าเปิ้นต๋ายหยังต่างๆ ป้อแม่ตวยไปส่ง ป้อแม่ตวยไปส่ง แถมปอมีเงินมีทองก็เอาไว้ประกั๋น บ่มีเงินบ่มีทองก็ไปส่งข้าวส่งอาหารหื้อลูกกู้อาทิตย์ หลายหลายครั้ง หลายๆ หนตี้เฮาหันในข่าว ฮักลูกหื้อถูกตาง ฮักลูกบ่ถูกตางก็มี ลูกทุกคนจะฮ้ายอย่างใดก็จ้างตางนอก แต่เป๋นคนดีของป้อของแม่ ฮู้เต๋มอกว่าลูกเป๋นคนบ่ดิบบ่ดี ก็ยังเป๋นคนดีของป้อของแม่ นี่คือพรหม มีเมตต๋าเนาะ ป้อแม่ แถมมาปอกรุณา คือหวั่นไหว คือหวั่นใจ๋ในความตุ๊กข์ของลูก และคอยจ้วยเหลือเสมอ บ่ทอดทิ้ง จะอยู่ตี้ไหนก็จ้าง กำว่าลูก กำว่าป้อ กำว่าแม่ ป้อแม่ ลูกให้กิ๋น อยู่ในปากแต๊ๆ ก็ยังคายออกมาหื้อลูกกิ๋น นั่นก็เกิดเต๊อะ นี่คือกรุณา มุทิตา คือเมื่อมีลูก คือเมื่อลูกมีความสุขสบาย มีความปลอดภัย ปลาบปลื้ม ยินดีด้วยความจริงใจ๋ ญาติโยมลองกึ๊ดก่อย จะหันได้ว่าบ่กี่วัน บ่กี่มื้อ บ่กี่วัน มีลูกบ่าวเปิ้น ติดคุกติดตาราง แล้วก็จบ เอาเฮียนออกมา จบ เฮียนจบ จ๋นจบ จบอายุบ่ใจ้น้อยๆ 30 ป๋าย จะเอาปริญญาเนี่ยไปหื้อแม่ ไปหื้อป้อหื้อแม่ ไปหื้อแม่ จ๋าไปแล้ว แม่เป๋นคนสติฟั่นเฟือน บ่ดี เป๋นสุขภาพบ่ดีหั้นละ แต่ก็ยังฮักเชิดชูบูชาแม่ แม่ก็หนี คอยเลี้ยงดู คอยดู เลี้ยงดูเปิ้น หันเป๋นตี้น่าสลดหดหู่ และดีใจ๋ตวย เนี่ย ญาติโยมตังหลาย อย่างน้อยๆ นะ กำว่ามุทิตาเนี่ย ป้อแม่ทุกๆ คน เมื่อลูกมีความสุข มีความปลาบปลื้มยินดีตวย บ่มีอะหยังตี้ขัดข้อง แต่บ่ปอ อย่างตี้อู้ บ่ว่าลูกจะทำดีหรือว่าจะฮ้าย จะเป๋นคนบ่ดีบ่ดีอย่างใดก็วางอุเบกขา คือเมื่อลูกมีครอบครัว สามารถเลี้ยงตั๋วเก่าได้แล้ว ก็ยังบ่วุ่นวาย ก็บ่วุ่นวายกับชีวิตของครอบครัวลูกจ๋นเกินงาม และหากลูกผิดพลาด บ่ใจ้ บ่จะแบบบอกก็ไปซ้ำเติม แต่กลับคอยเป๋นตี้ปรึกษากับลูกตี้ต้องก๋าน เมื่อลูกต้องก๋าน ป้อแม่เป๋นเตวดาคนแรก ญาติโยมตังหลาย อย่างตี้บอก กิ๋นลำปำแต๊ๆ เอาเข้าเข้าปาก จี๊เข้าปาก ลำปำ ลูกไห้ก็จ๋ำเป๋นต้องป้อน ออกมาป้อน เพราะฉะนั้น เป๋นพรหมของลูก คอยปกป้องคุ้มภัย เลี้ยงดูลูก มาก่อนผู้ตี้มีความปรารถนาดีคนอื่นๆ ครูตี้โฮงเฮียนก็ยังทีหลัง ญาติโยมตังหลาย อย่างสลดหดหู่ แต่ว่าวันซืนตี้ผ่านมา นอนอายุได้เกินขวบกว่าๆ หรือว่าประมาณ 2 ขวบ ลูกกึ๊ด ป้อแม่กึ๊ดแล้วกึ๊ดแหมว่าจะเอาลูกไปฝากโฮงเฮียนเนอร์เซอรี่อย่างนั้น เลือกแล้วเลือกแหม เอาไปได้วันป๋ายๆ ลูกมาเสียชีวิตเนี่ย เป๋นตี้น่าสลดหดหู่ ลูกป้อจายแหมซ้ำ ก็เศร้าสร้อยเสียใจ๋ จ๋นอยู่ทุกวันนี้ เฮาก็จะหันได้ ป้อแม่เป๋นครูคนแรกของลูกอย่างตี้บอก เพราะสั่งสอนอบรมกำอู้และกิริยามารยาทหื้อลูกก่อนคนอื่นๆ ตั้งแต่ในต๊อง ญาติโยมตังหลาย ตั้งแต่ลูกอยู่ในต๊อง ป้อแม่เป๋นวิสุทธิเทพของลูก กำว่าวิสุทธิเทพ เพราะหยัง วิสุทธิเทพของลูก คือเพราะมีคุณธรรมสี่อย่าง นั่นคือบ่ถือสาในความผิดของลูก แม้ว่าบางครั้งลูกจะพลาดพลั้งล่วงเกิน ก็หื้ออภัยเสมอ ลูกจะขี้คอ บุบหัว ขี้หลังเป๋นจ๊าง เป๋นม้า เป๋นงัว เป๋นควาย สะปะหื้อลูก หื้อลูกขี้จ๋นใหญ่นะ กบาล ปรารถนาประโยชน์แก่ลูกเสมอ บ่ว่าลูกจะเป๋นอย่างใด ก็ยังคงปรารถนาหื้อลูกได้ดีมีความสุข ก็อย่างตี้บอก สิบสาวจาวบ้านจะมาอู้จะมาเล่าอย่างใดว่าลูกตั๋วเก่าบ่ดี ป๋นคนฮ้ายคนขาด ก็ยังบ่เจื้อ มาดกเปิ้นเป๋นคนดี ต่อหื้อตำรวจ เจ้าหน้าตี้บ้านเมืองมาจับมายับไป ก็ยังมาดกเป๋นว่าเป๋นคนดี รอศาลตัดสิน เปิ้นจะฮู้ว่าผิดหรือถูก ดีฮ้าย ดีตี้ฮ้ายอย่างใด แต่บ่ปอเป๋นเนื้อนาบุญของลูก เป๋นผู้ตี้ลูกควรทำบุญต่อตั๋วต้าน ก็หลายๆ ครั้งญาติโยมตังหลาย อาตมาขออู้สักหน้อย ในอุดมคติของอาตมาภาพ ในชีวิตตี้บวชมา 37 ปี๋ แนะนำสั่งสอนลูกหลานต้านเต้า ลูกศิษย์ลูกหา ตี้เปิ้นเอาลูกเปิ้นมาทำบุญวันเกิด บางทีมาแต่แม่ บางทีมาแต่ป้อ บางทีมาเถิงป้อเถิงแม่ ตี้กุฏินี่ตี้เดียว และเป๋นอุดมคติอาตมาคนเดียว อาตมานั้นหื้อเปิ้นกราบเท้าป้อเท้าแม่ โดยตี้แบมือ ตี้ถูกต๋ามลักษณะของเอกลักษณ์ไทยของเฮา บ่ต้องแบมือ แต่ในความกึ๊ดของอาตมาภาพต้องแบมือ เพราะหยัง เพราะป้อแม่คือพระ ก็คือพระ ญาติโยมหุ้นส่วนธรรมตังหลาย หลายครั้งอาตมาได้ฮับกำติชมจากหลายๆ ต้านตวยกั๋น ยุคนี้สมัยนี้มีเฟซบุ๊ก ลุงเฟซบุ๊ก เปิ้นได้หื้อกำติชมเข้ามา ก็ฮับฟัง ก็ยอมฮับเปิ้น ว่าเปิ้นบอกว่าต้องกราบบ่แบมือน่าฮัก หลายๆ ครั้งญาติโยมตังหลาย เต้าตี้บวชมา เปิ้นปาลูกเปิ้น ลูกหลานต้านเต้ามาทำบุญสุนตานในเนื่องวันเกิด ตั้งแต่เกิดจ๋นเถิงใหญ่หน้าก้าวบานเป๋นครูบาอาจ๋ารย์คน เปิ้นก็ทำต๋ามตี้อาตมาอู้ ทำต๋ามตี้อาตมาแนะนำมาโดยตลอด อาตมากึ๊ดบ่เหมือนเปิ้น แต่ทำเหมือนเปิ้น แต่บ่บอกทำบ่เหมือนเปิ้นตวยซ้ำ ลูกใหญ่หน้าก้าวบานมาได้เพราะใผ ป้อแม่ตังนั้น ใผคนป้อนนมก็คือป้อแม่ตังนั้น อาตมาทำพิธีต่างๆ อย่างเช่น เปิ้นมาทำบุญวันเกิด หื้อศีลหื้อปอนเรียบร้อย มัดมือเปิ้น แม่ญิงมัดซ้าย ป้อจายมัดขวา ต่อจากนั้นไปก็เป๋นแม่ ต่อมาเวลาเป๋นเวลาของแม่ ตี้จะต้องมัดมือหื้อเปิ้น แล้วก็กราบ แล้วก็หอมแก้ม แล้วก็ต๋อนนั้นเป๋นของป้อ เวลาของป้อ ทำแบบนั้นทุกครั้งเต้าตี้ผ่านมา ถ้าบ่ลืม บางคนนั้นอายเนาะ ญาติโยมตังหลาย อายตี้จะทำดีแบบนี้ อายแม้กระทั่งว่ายกมือกราบ ยกมือกราบ หอมแก้ม ตี้บุคคลอื่นยังทำได้ กับป้อกับแม่ทำบ่ได้ มีบางคน ส่วนมากแล้วบ่มี บ่ทำ มาทำกับป้อกับแม่ ต้องกราบเท้า เป๋นสิ่งตี้เป๋นรางวัลชีวิต ตี้ลูกควรจะทำ ตี้จะหื้อมอบหื้อป้อหื้อแม่ ใจ๋พองโต ปลื้มอกปลื้มใจ๋ ตี้ลูกอยู่ในสายต๋า อยู่ในทำความดี หอมแก้มป้อแก้มแม่ กราบเท้าป้อเท้าแม่ เนี่ย เปิ้นฮ้องว่า เป๋นเนื้อนาบุญของลูก ป้อแม่ เป๋นผู้ตี้ลูกควรทำบุญต่อตั๋วเปิ้น เป๋นผู้ควรแก่ก๋านฮับของคำนับ และก๋านนับนมัสก๋านของลูก อันก็ญาติโยมตังหลาย เปิ้นเป๋น มองเป๋นภาษาบาลีว่าเป๋นอาหุเนยยบุคคล คุณธรรมของลูก เมื่อป้อแม่มีป พระคุณนักหนาปาป้านแบบนี้ หน้าตี้ของลูกควรมีคุณธรรมต่อเปิ้น คุณธรรมของลูก เริ่มตี้ฮู้จักคุณป้อคุณแม่ เมื่อฮู้ว่าเปิ้นดีต่อเฮาอย่างใด สูงขึ้นไปแหม คือตอบแตนบุญคุณเปิ้น ในตางพุทธศาสนาได้บรรยายคุณธรรมของลูกไว้ใหญ่ แบบสั้นๆ อาตมาก็จะอู้ญาติโยมสั้นๆ แต่เก็บความไว้หื้อมันครบถ้วน นั่นคือกำว่า กตัญญูกตเวที คุณค่าและศักดิ์ศรีของความเป๋นลูก รวมอยู่ในสองกำนี้ กตัญญู สองกำเนี่ย กตัญญูเนี่ย หันคุณค่าเปิ้น คือหันด้วยใจ๋ บ่ใจ้หันด้วยต๋า หันด้วยใจ๋ด้วยปัญญา เปิ้นเป๋นผู้มีพระคุณต่อเฮาอย่างแท้จริง บ่ใจ้ว่าสักแต่ว่าปากท่องพระคุณป้อคุณแม่ ยังบ่ได้ พระคุณของป้อของแม่ พอได้จากอุปการะ คือประโยชน์ตี้เปิ้นทำแก่เฮามีหยังพ่อง ตี้แตกต่างจากคนอื่น ต๋ามธรรมดาของคนทั่วๆ ไป ญาติโยม เมื่อจะอุปการะใผ เขาก็ต้องหันตางได้ เช่น หันลักทรัพย์ หันลักทรัพย์ หรือผ่อนิสัยใจ๋คอ ต่อเมื่อแน่ใจ๋แล้วว่า อุปการะคุณของเขาจะบ่สูญเปล่า เลยลงมือจ้วยเหลือ แต่ตี้ป้อแม่อุปการะเฮานั้น เป๋นก๋านอุปการะโดยบริสุทธิ์ใจ๋ บริสุทธิ์ใจ๋จริงๆ บ่ได้ผ่อเถิงหลักประกั๋นใดๆ เลย เฮาเองก็เกิดมาตั๋วเปล่า บ่มีหลักทรัพย์แม้แต่เข็มสักเล่มเดียว บ่มีหลักทรัพย์แม้แต่เข็มเล่มเดียว ยังบ่ฮู้โดยซ้ำว่า อวัยวะร่างก๋ายจะได้ใจ๊ได้ครบถ้วนหรือไม่ ยิ่งนิสัยใจ๋คอแล้ว ยิ่งบ่ฮู้ ยิ่งฮู้บ่ได้ ยิ่งฮู้บ่ได้ เอาทีเดียว ใจ๋ขึ้นมาจะเป๋นอย่างใด จะเป๋นคนอกตัญญูหรือไม่ จะเป๋นคนอกตัญญูหรือไม่ บ่ฮู้ตังนั้น หนังสือสัญญาฮับปากสักกำเดียว ระหว่างเฮากับเปิ้นก็บ่มี แต่ทั้งๆ ตี้บ่มี เปิ้นตึงสองก็ได้โถมตั๋วเข้ามาจ้วยเหลือเฮาจ๋นสุดจีวิต ตี้ยากจ๋นเถิงกับกู้หนี้ยืมสินคนอื่นมาจ้วย อย่างบ่กี่วัน ญาติโยมตังหลาย แต่ผ่อข่าว ไปลักนม ลักขนม ลักแพมเพิร์สหยัง เปื้อเอาไปหื้อลูก เถิงกับลงทุนเถิงขนาดนั้น เถิงกับหยิบยืมบ้านใต้บ้านเหนือ มาซื้อนมหื้อลูก มีหรอ เป๋นแบบนั้นจริงๆ หลายญาติโยมตังหลาย ตึงบอกยากจ๋นเถิงกับกู้หนี้ยืมสินคนอื่นมาจ้วย ก็ญาติโยมลองกึ๊ดก่อกั๋น ถ้าใผชอบผ่อข่าวอย่างอาตมา ก็จะหันได้ ละอ่อนบ้านเฮานี่แหละ ตี้มีเรื่องติดคุกติดตะราง หาว่าเป๋นคน ถ้าจ๋ำบ่ผิดเป๋นตังละปูน แม่ขายตี้หื้อเปิ้นเปื้อไปประกั๋นลูก สู้คดี 200,000 พอคดีเสร็จเรียบร้อยแล้ว เปิ้นชนะ บ่มีปัญญาจะไปซื้อหรอก 200,000 น่ะ ตี้ไฮ่ตี้นาน่ะ ตี้เอาไปขายของเปิ้น ขายฝั่ง ฟั่งขายเอาไปจ้วยเหลือโลก เปิ้นจะเอาไป 4-5 แสนนะ ยังกึ๊ดกั๋นละ นี่คือความฮักของป้อของแม่ นะ แต่กู้หนี้ยืมสินมาจ้วยเหลือโลก มันก็ เมื่อพิจารณาหันคุณเปิ้นแล้ว หันคุณเปิ้นเต้าใด นักเต้าใด แสดงว่าใจ๋ของเฮาเริ่มใส และสว่างนักขึ้น กตัญญูอุปละกตเวที แหมประโยคนึ่ง สองกำตี้บอกตะกี้ กตัญญูกตเวทีนะ ก๋านทดแทนบุญคุณของเปิ้น ซึ่งมีงานตี้ต้องทำสองอย่างคือ ประกาศคุณเปิ้น ประกาศคุณเปิ้น สอง ตอบแทนบุญคุณเปิ้น ประกาศอย่างใดล่ะ ฟังแน่นอนตรงนี้เนาะ ญาติโยมตังหลาย ก๋านประกาศคุณเปิ้นหมายเถิงก๋านทำหื้อคนอื่นฮู้ว่า ป้อแม่มีคุณแก่เฮาอย่างใดพ่อง นักน้อยเพียงใด เรื่องนี้มีคนกึ๊ดทำอยู่หลายๆ คนเหมือนกั๋น แต่ส่วนมากไปทำต๋อนงานศพ คือเขียนประวัติสรรเสริญคุณพ่อคุณแม่จากในหนังสือ ก๋านกระทำแบบนั้นก็ถูก แต่ถูกเพียงน้อยเดียว ผิวเผิน ถ้าเป๋นก๋านกิ๋นผลไม้ ก็เคี้ยวแค่เปลือกเต้าอั้น ยังมีทำเลตี้จะประกาศป้อแม่ตี้สำคัญกว่านี้คือตั๋วเฮานั่นเอง คือตั๋วเฮานั่น คนเฮาญาติโยมตังหลาย ทุกๆ คนคือตั๋วแทนของป้อของแม่ตังนั้น เลือดก็เป๋นของป้อ เลือดก็แบ่งมาจากป้อจากแม่ เนื้อหนังมังสาก็แบ่งมาจากเปิ้น ตลอดจ๋นเถิงนิสัยใจ๋คอก็ได้รับมาจากก๋านอบรมถ่ายทอดมาจากเปิ้น ไอ้ความประพฤติของเฮาคนนั้นแหละ จะเป๋นเครื่องประกาศคุณงามความดีของป้อของแม่ แจ้งดีตี้สุด ญาติโยมตังหลาย อย่างลูกแม่ญิง จะประกาศได้อย่างใด หน้าต๋างามพีรี่ 13 14 ฟาดผัวเหียแล้ว ลูกป้อจายก็เหมือนกั๋น 13 14 ติดคุกเหียแล้ว ประกาศอย่างใดแบบนี้ ญาติโยมลองกึ๊ดกั๋น ก๋านประกาศของลูก ประกาศตั๋วป้อตั๋วแม่นั้น อย่างเช่นว่า ฮ้ายดีถี่ห้าง เป๋นลูกของป้อของแม่ อย่างน้อยๆ ตั้งหน้าตั้งต๋าฮ่ำเฮียนหนังสือ จ๋นจบปริญญา เซาะหาก๋านหางาน ก๋านจะจบปริญญา ญาติโยมตังหลาย บ่ใจ้เสี้ยงน้อยๆ หรอก บ่ใจ้เสี้ยงน้อยๆ เสี้ยงแล้วก็ต้องออก จบมาแล้วก็ต้องหาก๋านหางานทำ เพื่อชดใช้หนี้ ป้อแม่บ่ได้สนใจ๋หยังหรอก ญาติโยมตังหลาย บ่ได้สนใจ๋หยังหรอก มีอยู่หลายครั้ง ญาติโยมตังหลาย อย่างอาตมาเกยอู้ พอเวลาจะหมดแล้วล่ะ เหลือเวลา 6-7 นาที เอา รวบรัดเอา มีครอบครัวอยู่ครอบครัวนึ่ง เป๋นครอบครัวคนจีน คนจีนนี่บ่ชอบหื้อลูกป้อสาว ลูกแม่ญิงน่ะมีความฮู้ นอกนั้นก็ลูกป้อจายสามคน ส่งฮ่ำส่งเฮียน จ๋นมีหน้าตี้ก๋านงานทำหมด ลูกสาว ลูกแม่ญิงนั่นก็เฮียนแค่ฮู้หนัง อ่านออกเขียนได้ ลูกสามคน ญาติโยมตังหลายตี้เป๋นป้อจาย ต่างจบปริญญาทำ มีหน้าตี้ก๋านงานทำ พอมีก๋านมีงานทำก็เอาเงินมาส่งเสียหื้อป้อหื้อแม่ บางคนจบแล้ว คนสุดท้องจบแล้ว ปิ๊กมาบอกป้อบอกแม่ มาจบแล้ว เฮียนจบแล้ว เอาใบปริญญามาหื้อป้อหื้อแม่ แล้วก็ปิ๊กไปทำก๋านทำงาน แล้วก็ถาม ก่อนจะไปก็เปิ้นก็ถามลูกคนตี้เฮียนจบคนสุดท้าย ป้อก็ถาม มานอนเลิกนอนเลยอยู่เนี่ย จบปริญญามาแล้วยังไปเซาะหาก๋านหางานทำ ในตี้สุดก็ไปหาก๋านหางานทำ ทุกคนญาติโยมตังหลาย ตี้จบปริญญา ส่งเงินส่งทองไปหื้อป้อหื้อแม่ ส่งเสีย ตี้เปิ้นส่งเสีย ป้อแม่เก็บไว้ บ่ได้เอาไปตี้ไหน เพราะครอบครัวนี้เป๋นครอบครัวคนจีน พอเถิงเวลาตี้ลูกๆ แต่งงาน มีครอบครัวกั๋น ป้อแม่ก็เอาบัญชีนั่นน่ะ แต่ลูกแต่ละคน ตี้เกยเอาสตุ้งสตางค์หื้อป้อหื้อแม่น่ะ เอามาหื้อเป๋นของขวัญวันแต่งงาน มีนักหนาปะปาน ป้อแม่ก็บอกว่าเนี่ย เป๋นของขวัญวันแต่งงานครบรอบ เป๋นของขวัญวันแต่งงานของลูก นี่คือเงินตี้ลูกเอาหื้อป้อหื้อแม่เต้าตี้ผ่านมา เนี่ย ญาติโยมตังหลาย เป๋นแบบนี้ลอ เพราะฉะนั้น ยังมีแหมนักตี้จะอู้หื้อญาติโยมฟัง ในเรื่องพระคุณของป้อของแม่ก็ดี ยังมีแหมนัก แต่เดี๋ยวพอเวลา เวลาก็จะหมดแล้ว เดี๋ยวเวลาแหมน้อยเดียว ก่อนเวลามันจะหมดไป ญาติโยมตังหลาย อาตมาขอเอางานบุญงานกุศลอู้เอิ้นญาติโยมฟังสักหน่อย ซึ่งตางวัดป่าแดงของเฮา โดยตี้ต้านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 พร้อมตังคณะกรรมการ เต้าตี้ผ่านมา 20 กว่าปี๋ตี้เปิ้นมาพำนักและเป๋นเจ้าวัดวัดป่าแดง ก็ได้ก่อร่างห้างแป๋งซ่อมแซมเสนาสนะ บำรุงปฏิสังขรณ์วัดวาอารามวัดป่าแดงมาโดยตลอด บ่ว่าเป๋นก๋ำแปงเอยหยังเอยต่างๆ วิหงวิหารหยังต่างๆ ก็สำเร็จลุล่วงไปหลายอันหลายอย่าง แต่ว่าต๋อนนี้ยังเหลืออยู่หลายอันหลายอย่าง ตี้จะต้องมีก๋านบูรณะซ่อมแซมไปแป๋งต่อไปแหม เปื้อหื้อความเจริญก้างกุ่งรุ่งเรือง หื้อวัดวาศาสนาของเฮาเป๋นวัดเป๋นวาตี้น่าดูน่าผ่อ ก็ต้องฝากบอกบุญญาติโยมตังหลาย ใผจะร่วมทำบุญตวยกั๋น ก็น้อมเรียนเชิญ ยังมีหลายอันหลายอย่าง ฝากเบอร์โทรศัพท์ต้านพระครูเจ้าวัดตวย เบอร์โทรศัพท์เปิ้นมีอยู่ว่า 081 881 5690 081 881 5690 โทรศัพท์ไปถาม ไปอู้ไปเอ่ยกับเปิ้นได้ ท้ายรายก๋านวันนี้ญาติโยมตังหลายหวังใจ๋เป๋นอย่างยิ่งว่า วันนี้ญาติโยมคงได้อะหยังบ่นักก็น้อย โดยก๋านตี้ว่าอาตมาเอาบทกลอนบทนึ่งมาขยายใจ๋ความญาติโยมฟัง บทตี้ว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อธรรมดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างจังปะไร เป็นวิสัยของมนุษย์ปุถุชน ขยายใจ๋ความหื้อญาติโยมฟังได้แบบนี้ แถมแหมกำนึ่งคือสังขารจะสะสวย ต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป็นคนวิเศษต้องสร้างเหตุแห่งความดี กราบขอบพระคุณในน้ำใจ๋ ท่านพระครูปริยัติยานุสาร และท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นายสถานี ตี้หื้อความเมตตาอาตมาภาพมาโดยตลอด ท้ายรายก๋านวันนี้ อาจจะเป๋นวันครบรอบวันเกิดของใผคนใดคนนึ่ง อาตมาขออำนวยอวยพรศรัทธาญาติโยมทั้งหลาย ขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร